보기만 해도 건강해지는 것 같은 이 산삼 확실히 다릅니다. 정성껏 키워낸 무농약 산양산삼 100% 국산 원물 그대로의 가치, 자연에서 자라 향이 깊고 기운이 다릅니다. 괜히 진하지 않고 억지스럽지 않은 자연 그대로의 힘, 내 몸을 위해서도 소중한 분을 위해서도 선택하기 좋은 산산입니다. 받는 순간 의미가 전해지는 선물, 정직하게 키운 산양산삼. 이번 설에 부모님, 조부모님 선물로 전해보면 어떨까요? 3382 산삼입니다. 마음에 드셨다면 설명글에 있는 번호 확인하시고 프로필 링크에서 바로 만나보세요.